ครับ สวัสดีครับ พ่อแม่พี่น้องเอฟซีช่องฟาร์มมงคลชัยนะครับ มื้อนี้เสาร์วันที่ 5 กุมภา 2569 นะครับ พาพ่อแม่พี่น้องมาสำรวจราคาควายอยู่ตลาดอำเภอศรีธาตุ จังหวัดอุดรธานีนะครับเนาะ เช้านี้นะครับ รถกะเข้าหนาหูหนาตาคือเก่านะครับ สำหรับนัดนี้นะครับ เพิ่นก็มาซื้อขายกันตะตอนแลงวันพุธ บ่ายๆ วันพุธแล้วนะครับ วันพฤหัสเพิ่นก็เปิดทำการซื้อขายออกใบนะครับ ฝากพ่อแม่พี่น้องเข้ามารับชมรับฟัง ฝากกดติดตาม กดกระดิ่ง กดซับสไครบ์นะครับเด้อ สำหรับวันอังคารกับวันพุธนี่บ่มีได้ถ่ายทำนะครับ เพราะว่าบ่มีควายนะครับ ช่วงนี้ควายบ่มีนำตลาดนะครับ เริ่มหดหายไปแล้วนะครับ เพราะว่านายฮ้อยก็พาเวียดนามไปหาซื้อนำบ้านนะครับ ควายก็เลยบ่เข้าตลาด สถานการณ์ต่อไปผมก็คิดว่า ควายบ่มีเข้าตลาดก็สิ ตลาดน้อยๆ ก็สิบ่มีรายได้ก็สิยากอีกแหละครับ บัดนี้ผมว่า ฝากพ่อแม่พี่น้องมารับชมรับฟัง ฝากกดติดตาม กดกระดิ่ง กดซับสไครบ์นะ ไปเบิ่งราคาควายกันลองเบิ่งนะครับเนาะ แล้วพ่อพุธได้หยังมา นี่ของห้าง ของห้างมา เอามาเบิ่งซุ่มควายงาม ซุ่มควายงามมัน พ่อเบนก่อนนะ พ่อเบนไปทางไหนเนาะ ซุ่มควายงามนี่ มา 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 โอ้ พ่อเบนได้แต่ควายงามมาเด่นคน ผู้น้อยหล่อๆ ผู้น้อยหล่อๆ นี่ของเจ้าติเนี่ย แม่นครับผม ลูกพ่อใดล่ะครับนี่ ว่าลูกเพชรลำโขงว่าซั่น เพชรลำโขงนะครับ อายุเท่าไหร่เนาะครับ ว่ามันสิบ่ 8-9 เดือนนี่ 8-9 เดือน ลูกชายเพชรลำโขงนะครับ เครื่องเทศตรงดีคน หางยาวเลย เขาดี ลูกชายเพชรลำโขง 8-9 เดือนนี่แหละนะครับ ลูกชายเพชรลำโขง หน้าเขากว้าง อัตลักษณ์ตาแต้มแจ่มจ้ำดีนะครับ เขาก็ดีดีว่ะ ยืนท่ายืน ยืนใส่ผู้สิซื้อดีขนาด เปิดราคาเท่าไหร่ครับนี่ 25,000 บาท 25,000 บาทเนาะ ลูกชายเพชรลำโขง ครับผม ใส่ตัวใดครับบัด อันนี้ได้บัด สาวน้อยนี่ สาวน้อย สาวน้อยลูกพ่อใดล่ะ โอ้ เสียกจนจังหมด ไม่ใช่เบิ่ม ลูกเบิ่มพันล้านนะครับ ควายก็อยู่บ้าน หลานเบิ่ม หลานเบิ่มเนาะ ควายก็ 8-9 เดือนคือกัน แม่นแม่น 8-9 เดือนคือกันนะครับ ควายแม่สาวน้อย สูง 124 สูง 124 25 หลานเบิ่มพันล้านเนาะ ครับ หลาน หลานเบิ่มพันล้าน เขาหางช่วงท้ายดีนะครับ เปิดราคาเท่าไหร่ครับ 25,000 คือกัน 25,000 บาทนะครับ ตัวนี้ 25,000 บาท ครับ เอามาเบิ่งแม่สาว แม่สาว ตัวนี้ 2 ปี ตัวนี้เข้า 2 ปี คือว่า 2 ปีนี่ล่ะ 2 ปีนี่แหละครับ ลูกพ่อใดครับนี่ สายเก่าเด้ สายเก่าเจริญนะครับ สูงเท่าไหร่ครับนี่ 145 145 สาย 146 บวกลบ 145 46 บวกลบ เพิ่นว่านะครับ ค่ายืนนะ สายเก่าเจริญนะครับ ยืนโชว์ด้วย สายเก่าเจริญ เขาหางช่วงท้าย ท้ายงามครับ บั้นท้ายงาม 146 อัตลักษณ์ บวกลบ ครบเลยเด้ สายเก่าเจริญนะครับ เปิดราคาไปเท่าไหร่เนาะครับ 75,000 ครับ 75,000 บาท 75,000 บาทนะครับ บาทแต้มแต้มแต้ม แต้ม ข้อมีหมด ข้อใหญ่ ข้อใหญ่ ไหล่กว้างดีนะครับ ดอนแม่นบ่นั่น ดอน หัวโหนก หัวโหนก อีดอนนี่ก็แม่น ยาวดี แม่ดอนนี่ลูกพ่อใดเนาะครับ สายยอดรัก สายยอดรัก แม่สาว แม่สาวฟันน้ำนมทั้งสอง ฟันน้ำนมคือกัน ครับ นะครับ ร้อย 136 136 37 นะครับ แม่สาว ท้ายดีเดียว ท้ายม่วนดีครับ ท้ายบักนาว สายเจ้ายอดรักนะครับ แม่สาวฟันน้ำนม เปิดราคาเท่าไหร่ครับ 45,000 บาท 45,000 บาทนะครับเนาะ อ้าว เศร้าๆ แรกๆ นี่เอาเกิดแหกมันนี่ พ่อเบนมีแต่ควายงามเนาะ มีแต่ควายงาม เอาฝากเบอร์โทรแน่ สามสี่ตัวนี่ครับ 081 081 896 896 6893 6893 พ่อบักเบน พ่อเบนควายงามครับ พ่อเบน อำเภอบ้านดุง อำเภอบ้านดุง การันตี ครับผม มาตรฐาน ครับ นะครับ ส่งฟรี 100 โล โอเค ส่งฟรี ครับ เอาโชคๆ หมานๆ นะครับเด้อ ครับผม ขอบคุณครับ ครับ ตลาดอำเภอศรีธาตุ ตัวใดถืกกะฉีดสีตีเบอร์ไปหมดแล้วนะครับ น้อยๆ แม่สาวน้อยๆ นะครับ มาเบิ่งแม่สาวตัวหนึ่งนะครับ แม่สาวตัวนี้ 143 บวกลบนะครับ เป็นลูกสาวเจ้าไม้นะครับ ฟันน้ำนมอยู่นะครับ ควาย 20 เดือนนะครับ ควาย 20 เดือนนะครับ ตัวนี้ลูกสาวเจ้าไม้ ลูกสาวเจ้าไม้นะครับ หน้าเขากว้างๆ หน้าเขากว้าง ตัวเมียนะครับเด้อ บ่แม่นตัวผู้นะครับ 143 บวกลบ ควาย 20 เดือนนะครับ ควาย 20 เดือน ใบหลอดเอกสารบ่มีนะครับ ตัวแม่ 143 บวกลบ ลูกสาวเจ้าไม้นะครับ เปิดราคาไว้ 59,000 บาทนะครับ 59,000 บาท สนใจก็ติดต่อ 0897151744 นะครับ โทรมาสอบถามต่อรองราคาได้ รับประกันตำหนินะครับ 59,000 บาท ลูกสาวเจ้าไม้ 0897151744 นะครับ โทรมาสอบถามต่อรองราคาได้ครับ เออ ลดได้ ต่อได้ 100 โล ส่งฟรีนะครับ เขาหางช่วงท้ายกัน เด้ครับนี่ แม่สาวน้อย โอ้ สีขาวมนงามเถอะ พี่น้องที่ขายควายให้กับ แม่สาวน้อย พี่น้องจะหนึ่งสาม แม่สาว 34,800 เออ 500 หรือแปดนะครับ ท่านครับ 34,500 พี่น้องจะหนึ่งสามแล้วก็คือเล็กน้อยนะครับ พี่น้องครับ ติดต่อรับฟังนะครับ ติดต่อรับฟังนะครับ เบอร์ 8 นะฮะ เบอร์ 8 กับมนต์ฟาร์ม 34,500 ควายของพี่น้องคนเล็กน้อยนะครับ ติดต่อรับฟังนะครับ ให้ติดต่อรับฟังนะครับ ทีมงานกับมนต์ฟาร์ม จักบาทล่ะครับนี่ 16,500 16,500 พี่น้อง แม่สาวน้อยเนาะ 16,500 เอาฝากเบอร์โทรหนะครับนี่ บ่มี บ่มี บ่มีเบอร์โทร เออ ควรเบอร์โทร เบอร์โทรเวียดนามให้แล้ว โอ้ย เวียดนามเรามาหาซื้อดี เอามาเบิ่งพ่อพันธุ์ อนาคตพ่อพันธุ์น้อยตัวหนึ่งครับ ลูกชายไผน้อนี่ เพชรลำโขง อายุเท่าไหร่เนาะ เดี๋ยวใช่ ปีกว่านี่แน่นี่ ปีกว่านี่นะเนาะ 130 กว่าแล้วล่ะ อันบ่ครับ ลูกชายเพชรลำโขง เครื่องเพชรตรงดี เขาหางช่วงท้ายดี หางยาวเลย เขาหาเขากว้างนะครับ หาเขากว้างดีนะ เขากว้างดี เปิดราคาเท่าไหร่ครับนี่ 35,000 บาทนะครับ ลูกชายเพชรลำโขงตัวนี้นะครับ เอาฝากเบอร์โทรไว้นะครับ 061 ครับ 061 235 235 7059 7059 สนใจก็โทรสอบถามต่อรองราคากันตามเบอร์โทรเด้อครับเด้อ เอาโชคๆ หมานๆ เด้อ ครับ ครับ สาวน้อยครับ ครับ เป็นชุดขายนะครับ ด้านในนะครับ พี่น้องครับ 11,500 เพิ่งหางดอกนะครับ เป็นหางขาวเนาะ เพิ่งออกใหม่ หางขาว ขาว กับใส่บือเพิ่น ตัวแม่นบ่ครับนี่ 11,500 11,500 ห้องไว้ซื่อ หางขาวกับใส่บือ ใส่บือเพิ่นบ่ดีนะ 11,500 เอาฝากเบอร์โทรไว้นะครับ 061 061 743 743 2214 2214 สนใจก็ ครับ สนใจก็โทรสอบถามต่อรองราคาเพิ่นนำเบิ่งเด้อครับเด้อ ทำเป็นรถเรียบร้อยแล้วนะครับ สาวน้อย ติดต่อรับฟัง ติดต่อรับฟังนะครับ ไปกะฉีดสีตีเบอร์กันนะครับ แม่ลูก ลูกผู้คือลูกแม่พ่อ ลูกผู้ จักบาทละพ่อ ราคาโตจังซี่ 14 นะครับ 14,000 นะ แม่ลูก ลูกตัวผู้อย่างดี 14,000 เนาะ ที่มีหม่องขายเยอะ อีพ่อฝากเบอร์โทรแหน่ 089 089 842 4614 842 4614 14 โทรสอบถามต่อรองอีพ่อลองลงมือเลยครับเด้อ แบ่งปันไปเลี้ยงอยู่ พ่อเราว่า 14,000 บาทนะครับ ไป โอ้ย ก็มีประมาณนี้นะครับเนาะ ทางนี้ควายน้อย ควายใหญ่ ควายน้อย ควายใหญ่นะครับ ให้แม่ใหญ่ของเจ้าตินี่ โอ้ ควายอยู่กองมาขาย แม่สูงเท่าไหร่ครับนี่ โอ้ย ผมบ่วัด 140 140 บวกครับ ลูกผู้กับลูกแม่ให้ ลูกตัวผู้ 140 กว่านะครับ พู้นน่ะ ใหญ่ยาวดีให้ ควายแม่ ลูกแรกคือลูกสองบ่นี่ ควายลูกตัวสองนี่แหละเนาะ ลูกตัวที่สอง ค่าแม่นะครับ ลูกสองตัวค่าแม่ แม่ลูกจักบาทครับนี่ แม่ลูก 65,000 บาท แม่ลูก 65,000 บาทนะ แม่ยาวๆ ใหญ่ๆ งาม ลูกตัวผู้ แม่นมถ่ายหันเขาบอกเราแล้ว 65,000 บาท หน้าเขากว้างดีดีครับ แม่เพิ่นเอามาเบิ่งบั้นท้าย 65,000 บาท ฝากเบอร์โทรไว้นะครับ 089 089 168 09 1651 เอ้ยหยังบ่ เดี๋ยว เอาไหมหั่น ศูนย์ มันบ่ได้ใส่ เนาะ 089 089 ลืมแล้วเบอร์โทรบัด โอ้ย ลืมอีหลีเด้ เบอร์โทรให้เบิ่น เอาคิดมึงดูเบอร์โทรแม่ลูกงามๆ นี่ ขอเบอร์โทรนำ ไว้ให้เรานี่ โอ้ย 138 15 เอาไหม เบอร์หยังก่อน 08 089 089 138 138 1589 1589 พอให้โน่ 65,000 แม่นบ่ครับ แม่ลูกโทรสอบถามต่อรองราคามันนะครับ นี่ นี่ซั่นล่ะ แจกเรื่อยๆ นี่แม่เบอร์โทรแม่ โอ้ เนาะ แจกหลายบ่ได้ นี่ยังส้มปลาที่นี่ ส้มปลาคือส้มงู ส้มปลาครับ ส้มปลาตองแท้อันบ่ บ่เอางูเหลือมมาเฮ็ดตัว เออ บ่ไหวเด้ เอางูเหลือมมาเฮ็ดก็บอกเพิ่นเด้ ครับ เอามีเบอร์โทรส่งเพิ่นเด้อ มีอยู่ครับ เอาเบอร์โทรเบอร์ใด ฮะ 062 062 254 254 0910 ครับ 0910 ตลาดศรีธาตุ จังหวัดอุดรธานี ของแท้ ส้มปลาตอง ถุงนั่นเท่าไหร่เอง ถุงละ 50 บาทครับ 50 บาท ได้จักห่อ ได้ห้าห่อครับ ได้ห้าห่อพะนะ 50 บาท ที่เอาโชคๆ มันเด้อ ครับ สนใจโทรนัด ครับ เล่าโลด ซื้อทางโทรศัพท์ก็ได้ ครับผม ครับ ครับ พ่อพันธุ์ติพ่อ พ่อพันธุ์ลูกพ่อใดน้อนี่ คือพ่อ ฮะ ลูกพ่อใดเสีย ลูกเพชรลำโขง ลูกชายเพชรลำโขง อายุเท่าไหร่ปี ปี 3 เดือน ลูกชายเพชรลำโขง สิ 130 กว่าแล้วล่ะเนาะ ลูกชายเพชรลำโขงพุ่นน่ะ ยาวๆ อ่างดีๆ นะครับ ลูกชายเพชรลำโขงนะครับ ปีกว่า เปิดราคาไปเท่าไหร่เนาะครับ 39,000 บาท ชายเพชรลำโขงนะครับ อัตลักษณ์ตาแต้มแจ่มจ้ำคมนะครับ เขาหางช่วงท้ายงามนะครับ 39,000 บาท เอาฝากเบอร์โทรไว้นะครับ 094 094 828 828 9770 9770 เอาผู้ใดสนใจก็โทรสอบถามต่อรองตามเบอร์โทรเด้อครับเด้อ เอาโชคๆ มันๆ นะครับเด้อ เจ้าของควายก็ได้ซื้อไปเลี้ยงนะครับ เอามาเบิ่งพ่อพันธุ์อีกตัวหนึ่งครับนี่ พ่อพันธุ์ตัวนี้ลูกพ่อใดน้อนี่ หลานเจ้าสั้นนะ หลานเจ้าสั้น ต้องจับแบบนี้ผม เป็นลูกพ่อใดเนาะ สูงสูงเงาเขาดี เป็นหลานเจ้าสั้นนะครับ หลานเจ้าสั้น โอ้ คุณละครับ เขาหางช่วงท้ายดีครับ หลานเจ้าสั้น หลานเจ้าสั้นนะครับ ตลาดตาแต้มแจ่มจ้ำ อายุเท่าไหร่เนาะครับนี่ 3 ปีกว่า สูงเท่าไหร่ 100 150 150 บวกนะ 3 ปีฟันแท้คู่หนึ่งเนี่ย 150 บวกนะครับ ซึ่งได้แล้วนะครับ เป็นพ่อพันธุ์คุ้มฝูงจับสัตว์ได้แล้ว หารับจ้างทับได้แล้ว เปิดราคาเท่าไหร่เนาะครับ 57,000 บาทเนาะ เอาฝากเบอร์โทรไว้เนี่ย 063 063 759 859 759 โอ้ 063 759 6102 6102 จ้ะ 57,000 57,000 บาท หลานเจ้าสั้น โทรสอบถามต่อรองราคาเพิ่นเบิ่งด้วยครับเด้อ นะครับ 57,000 บาท ลูกพ่อใดเนาะครับ ลูกเพชรลำโขงตัวเมีย โอ้ ตัวผู้ ตัวผู้ลูกชายเพชรลำโขง เสียสยาม ย่างอ้อมไปอ้อมมาอยู่นี่ หนีบ่ได้ เห็นควายงาม ลูกชายเพชรลำโขง อายุเท่าใดเนาะครับ ฮะ 3 ปี 2 ปี 1 เดือน 2 ปี 1 เดือน ลูกชายเพชรลำโขงครับ เขาหางช่วงท้ายดีครับ ลูกชายเพชรลำโขงนะครับ 2 ปี 1 เดือนเท่านั้น ร้อยเท่าใดเสียเนี่ย ประมาณสูง 450 150 กว่า 150 กว่า เปิดราคาเท่าไหร่ครับนี่ 65,000 บาท ลูกชายเพชรลำโขง 65,000 บาท เปิดราคาไว้ 65,000 บาท พ่อพันธุ์เลยครับเด้อ 150 กว่านะครับ อย่างงามเลยครับ ลูกชายเพชรลำโขงนะครับ 65,000 บาท นั่นวะ 65,000 บาท เอาฝากเบอร์โทรเนี่ย ใครล่ะ 093 237 237 1051 1051 เอา ผู้ใดสนใจพ่อพันธุ์ไปคุ้มฝูงจับสัตว์ ก็โทรสอบถามต่อรองราคาเบิ่งนะครับเด้อ ลูกชายเพชรลำเพลิน จนใบหลอดเอกสารครบ 2 ปีกว่านะครับ เขากว้างดีนะครับ ครับ สวัสดีครับ แม่สาว แม่สาวผสมแล้ว ฟันแท้คู่แรก ลูกพ่อใดล่ะครับเนี่ย ลูกลุงเจริญครับ ลูกลุงเจริญ ไอ้ สูงเท่าไหร่ เท่าไหร่ก็ ลุง 155 ครับ 155 ลูกสาวลุงเจริญ 155 ทับไว้แล้ว ผ่านรอบไป ได้สี่รอบครับ ได้สี่รอบแล้ว มีแต่รอตรวจท้องกันวะ ครับ รอตรวจท้องครับ รอตรวจท้อง รับประกันให้เพิ่นเนาะ รับประกันท้องครับ รับประกันท้องให้เลยเนี่ย สูง 155 ครับ ลูกสาวลุงเจริญ ครับ โอ้ ฟันแท้หนึ่งคู่ ครับผม โอ้ย แม่สาวนะครับ อย่างสูงเลยครับ เปิดราคาเท่าไหร่ครับ เปิดไว้ 250,000 ครับ 250,000 บาท ครับ ของเสี่ย ยอดครับผม ยอด เห็นเพิ่นลงเฟซอยู่หมู่บ้านนี่ ยอดหยุดจับ โอ้ย คักแท้เนาะ เพิ่นเอามาเก็บตัวมอกลอกหัวใจสิล้างมาสีธาตุอย่างเดียวหั่นบ่ 200,000 250,000 บาท 250,000 บาท ยอดเจริญฟาร์ม เอาฝากเบอร์โทรนะครับ 065 065 581 581 3289 3289 เอา ลูกสาวลุงเจริญ ผสมไว้แล้ว ผ่านสี่รอบ ครับผม รับประกันท้องให้ ครับ มีท้องก็คุยราคา บ่มีท้องก็คุยราคาได้ ครับผม เอาโทรสอบถามตามเบอร์โทรเด้อ เอาโชคๆ กันมาเด้อ เสี่ยยอดเด้อ ครับผมครับ งามมาก พวกล่ะ มึงดู บ่แพ้หน้าแพ้ตาเพิ่นอีหลีเนาะ คนซ้ำสูง คนกะนวลนี่ พู้นล่ะ กองเชียร์ เอ้ย กองเชียร์ก็ควายเนื้อ เชียร์ถ้าเฮาซื้อ เอา ประวัติแม่นี่เด้อนี่ แม่นี่เป็นลูกสาวเงินอุทัยครับ ลูกสาวเงินอุทัย ครับ ส่วนสูงเท่าไหร่ครับ ส่วนสูง 147 ครับ 147 สถานะเพิ่นได้บัด ท้องฟ้าประทาน 5 เดือนครับผม ท้องฟ้าประทาน 5 เดือนแล้ว ประกันท้อง ประกันท้องครับ ลูกใดในท้องครับนี่ ลูกที่สองครับ ลูกตัวที่สองในท้องครับ เอา อย่างใหญ่อย่างยาวเลยครับ ท้องแล้ว ฟ้าประทาน 5 เดือนครับนี่ พู้นล่ะ เขาหางช่วงท้ายเพิ่น รายละเอียด สูง 150 เท่าไหร่ก็ 147 ท้องฟ้าประทาน 5 เดือนแล้วนะครับ ลูกใดในท้องขอ ลูกตัวที่สองในท้อง ฟ้าประทาน ฟ้าประทาน เปิดราคาไว้เท่าไหร่เนาะครับ เปิดไป 77,000 ครับ 77,000 บาท ซื้อหนึ่งได้สองคนตัวเนี่ย ตัวเถิกตัวแม่ไปลุ้นเอาเด้อครับเด้อ ก็ตัวแรกเมื่อกี้มันเป็นตัวเถิก เออ ตัวแรกเป็นตัวเถิก บัดนี้ก็สิเป็นตัวแม่ทั้งตัวครับ ลูกฟ้าประทาน ถ้าตามผู้เฒ่าว่าก็สิคัดกันนะพ่อเนาะ แม่น เปิดราคาไว้เท่าไหร่ก็ 77,000 ครับ 77,000 บาท เอาฝากเบอร์โทรไว้เนี่ย 088 ครับ 088 537 537 4557 ครับ 4557 สนใจแม่ท้องรับประกันให้อย่างดี โทรสอบถามเสี่ยสยาม ตามเบอร์โทรให้ไว้นะครับเด้อ เอาโชคๆ หมานนะครับเด้อ เนี่ยครับผม เลี้ยงม่านครับ ท้อง 5 เดือน เอาแม่นี่สูง นี่ สูง 143 ครับ 143 แม่สาว ผ่านลูก ผ่านลูกแล้วครับ ตอนนี้เด้ครับนี่ ท้องไป ท้องครับ ท้อง 3 เดือน สูง 143 ลูกตัวที่สองในท้อง ลูกตัวที่สองในท้องนะครับเด้อ สูง 143 ควายแม่น คนละครับ อย่างยาวเลยครับ ไปเลี้ยง รับประกันท้อง เปิดราคาเท่าไหร่ครับนี่ เปิดราคาไว้ 55,000 55,000 บาทนะครับ 55,000 บาท ตัวนี้ท้อง 3 เดือนนะครับ เอาแม่สาวอีกเด้อครับบัดนี้ แม่สาวน้อยนี่ได้ 11 เดือนครับ 11 เดือน ลูกพ่อใดครับ ขอบคุณพี่น้องนะครับทางนะครับ ตูมาสนับสนุนนะครับ ลูกเก้าเจริญนะ 11 เดือน สนับสนุนนะครับ โอ้ สูงยาวเขาดีครับตัวนี้ หน้าเขากว้างดี หน้าเขากว้างดีนะครับ ตาแต้มแจ่มจ้ำ ฟันสองทางดีนะครับ ครับ แม่สาวน้อยนี่เท่าไหร่ครับนี่ เปิดไว้ 35,000 35,000 บาท แม่สาวน้อย ปีน้อยๆ เนี่ยนะครับ ลูกสาวเก้าเจริญนะครับ ลูกสาวเก้าเจริญ ปีน้อยๆ 35,000 บาท ตัวใหญ่เด้ครับ 55,000 ท้อง 3 เดือนเนาะ 143 เนาะ ออกควายสองตัวนี่ละ เอาฝากเบอร์โทรหน่อยครับ 098 098 413 413 1579 1579 ใครสนใจก็โทรสอบถามต่อรองราคาเบิ่ง เสี่ยน้อยซ้ำสูงเด้อครับเด้อ เอาโชคๆ หมานเด้อครับ เสี่ยน้อยเด้อครับผม ครับ นี่เขาแจ้ควายน้อยก็มาคือเอาพุ่น ตัวผู้ตัวแม่ขึ้นรถยัดแล้วครับ มาเวียดนามเอาแม่มัน คนไทยเอาลูก เนี่ย เราฉีดสีตีเบอร์ไปหมดแล้ว ลูกมัน มีแต่สิรอขึ้นรถนะ มีแต่สิรอขึ้นรถ เพิ่นยัดรถไปขายนะครับ ลูกมันนะครับ แม่สาวน้อย งามๆ ของฟองแปงสิก็มีนะครับ แม่สาว เจ้าของไปใส่บุ ควายถืกก็บ่อยู่นำควายนะครับ ควายถืกก็บ่อยู่นำควายนะครับ และคือบรรยากาศตลาดอำเภอศรีธาตุ จังหวัดอุดรธานี สำหรับเช้าวันที่ 5 กุมภาพันธ์ 2569 ก็สิมีประมาณนี้นะครับเนาะ ฝากพ่อแม่พี่น้องเข้ามารับชมรับฟัง ฝากกดติดตาม กดกระดิ่ง กดซับสไครบ์นะครับเนาะ ควายมื้อนี้ก็บ่หลายนะครับ นัดเริ่มน้อยไปเรื่อยๆ แล้ว เพราะว่าเพิ่นหาซื้อนำบ้านนะครับ หาซื้อนำบ้าน บางคนก็หาขี่รถไปนำบ้านเวียดนามนะครับ แต่ก่อนก็ไปนำคนไทย ซุมื้อเวียดนามไปหาซื้อเองเลยครับ เลยกลายเป็นแย่งอาชีพคนไทยนะครับ ผม แย่งอาชีพคนไทยนะครับ ตลาดน้อยๆ ควายเริ่มบ่เข้านะครับ ควายมีน้อย ที่จริงควายก็พอได้ขายอยู่ แต่ว่าเขาเจ้าไปหาซื้อนำบ้าน ควายก็เลยบ่เข้าตลาด บัดนี้ตลาดก็เลยบ่มีรายได้ ก็เลยส่งผลกระทบก็คือตลาดน้อยๆ งัวควายเริ่มบ่เข้า บัดก็อาจจะรายได้บ่มีก็สิต้องปิดโตไปแล้วครับ ผมว่าเบิ่งดู ถ้าตลาดนี้ใหญ่ๆ ก็ควายมีประมาณนี้ครับ ประมาณนี้นะครับ แต่การผมว่าน่าสิ คนไทยซื้อไปขายเขาซะ จั่งสิได้กำไรเนาะ อันนี้คนไทยพาเขามาซื้อ บัดนี้เขาหาซื้อเอาเองเลยนะครับ คนไทยเลยบ่มีอาชีพนะครับ ต่อไปนายฮ้อยก็มีแต่เวียดนามนะครับ ได้เบอร์โทรนายฮ้อยนำบ้านก็ เขาก็แล่นหาซื้อนำบ้านนะ เกิดการแย่งอาชีพกันไปนะครับ คนไทยใจดีเกินไปนะครับเนาะ เอ้า พ่อแม่พี่น้องเฮา สู้ๆ เด้อ นายฮ้อยไทยเฮาก็เด้นะครับ สู้ๆ นะครับ เอา ขอบคุณหลายๆ ที่มารับชมรับฟังกัน แสดงความคิดเห็นกัน ขอบคุณหลายๆ นะครับ เอา สำหรับมื้อนี้นะครับ ขอกล่าวคำว่าขอบคุณหลายๆ แล้วก็สวัสดีครับ